เพลงเพลงนี้มีข้อคิดเตือนจิต หลายข้อหลายต๋อน มีวิริยะภาคเพียร มีขันติอดทน มีสมาธิ มีศรัทธา มีศรัทธาตี้จะก้าวไปสู่ วิริเยนะทุกขมัจเจติ คนจะล่วงตุ๊กข์ได้ก็เพราะว่าความเพียร เพราะฉะนั้นญาติโยม ธรรมะกับธรรมก็คือคีตธรรมะ เป๋นนิทัศนะอุทาหรณ์เตือนใจ๋ บางท่านติดเตียง เป๋นหั้นเป๋นนี่ ท้อแท้ท้อถอย คนทุกคนมีความท้อแท้เหมือนกั๋น แต่อย่าถอย ก้าวไปเรื่อยๆ เปิ้นฮ้องว่าทะเลยังมีคลื่น ชีวิตจะราบรื่น ต้องมีอุปสรรคนะ รากฐานของตึกคืออิฐ รากฐานชีวิตคือก๋านศึกษา บุญบารมี เฮาทำเฮาก็ได้ เฮาบ่ทำเฮาก็บ่ได้ เฮาอยู่ตวยกั๋นตึงวันนี้ เฮามีหยัง เฮามีน้ำใจ๋หื้อกั๋น น้ำเงินน้ำใจ๋ ก๋ำลังก๋าย ก๋ำลังจิต ก๋ำลังกำอู้ สัจจะวาจ๋า และก็ก๋ำลังใจ๋ นิดๆ หน่อยๆ บ้านมีบ้านเอื้ออาทร บ้านเฮาแป่งปั๋นน้ำใจ๋ ก็ตู้แป่งปั๋นน้ำใจ๋ หลักตั้งไปอยู่ในหลักแห่งสาราณียธรรมหก วัดบ้านโฮงเฮียนเปิ้นก็ยังว่าบวรนะ วัดบ้านโฮงเฮียนเรียกว่าบวรนะ บวรคือก๋านร่วมด้วยช่วยกั๋น เพราะฉะนั้นรายก๋านนี้เป๋นรายก๋านส่วนนึ่ง บางทีก็หยิบยกเอากำกลอน บางทีก็ครับ หยิบยกเอากำสอนของญาติโยมแต่ละคนแต่ละท่าน หรือครูบาอาจ๋ารย์บางรูปบางต๋น ตี้เปิ้นเป๋นนักปราชญ์ราชบัณฑิตผู้ฮู้ตังหลาย เกื้อกั๋นไปเกื้อกั๋นมา ธรรมะตี้หยิบยกมา บ่ได้เอามาขาย บ่ได้เอามาเอาเป๋นก้า เอามาเป๋นกุณกับญาติโยมสาธุชน เฮาต้องเป๋นนักพูด นักปาฐกถา นักเตสนา นักบรรยายธรรม ก็ต้องหันหยิบยก สุจิปุริวินิมุตโต กะถังโส บัณฑิโต ภะเว บ่ใจ้ว่า เออ มหาประสิทธิ์เอาธรรม เอาเพลงมาเปิด บ่ใจ้ เฮาฟังเอาเป๋นสาระ ว่า เออ หากท้อแท้ ฉันกับเธอ เธอกับฉัน อาตมากับญาติโยม ญาติโยมกับอาตมา สิ่งเหล่านี้ถือว่าเฮาเอามาใจ๊เป๋นคำติ บางคนนี่ โอ้ ป้ออุ๊ยแม่อุ๊ย ป้อลุงแม่ป้า อายุตั้งแต่ 30 ปลาย บางท่านก็ตั้งแต่เกิดมา ไปไหนก็บ่ได้ นอนต๋าใสมับๆ ได้กะกิ๋น เปิ้นเอาข้าวหื้อกิ๋นก็กิ๋น อู้ก็บ่ได้ เป๋นอึมอึอึมอือ เออ อาอา เฮาลองไปผ่ออันโรงพยาบาลดอ โรงพยาบาลละอ่อนนั่นนะ เด็กพิการ หันแล้วก็บางคนก็ต๋าบ่จ้าหัน ต๋าก็บ่หัน ได้แต่สัมผัส อันนี้อ่อน อันนี้นุ่ม อันนี้ฮ้อน อันนี้เย็นนะ ฮู้อยู่นะ เป๋นอืออืออาอา เด็กพิการเฮาหันแล้วก็มีความสังเวช ว่า เออ ถ้าเฮาเป๋นอย่างอี้ลอนะ เปิ้นเป๋นอย่างอี้ลอเนี่ย เปิ้นถึงมีก๋านศูนย์แบ่งปันน้ำใจ๋นะ บางคนก็อย่างเฮาไปหันวัดพระพุทธบาทน้ำพุนะ อันนั้นก็เป๋นโรคอย่างว่านะ โรคติดต่อ HIV เนาะ โรคตี้ว่าเปิ้นเป๋นโรคเอดส์นั่นนะ ก็นาแกหันแล้วก็สลดหดหู่ เฮาอยู่บ้านเฮาเนี่ย โอ้ สะโอดสะอง ยังหวือหวาแบบนั้นแบบนี้ แต่ถ้าเฮาไปดูสถานที่เนี่ย เฮายังเกิดขึ้น เออ บางคนก็ติดเครื่องหายใจ๋พังพังพัง บางคนก็ เออ ก่ำลังไปเถิงลากเอามาละ ลากเตียงเอามากะแลกกะแลก เออ มีแล้ว เอาผ้าขาวคลุมเรียบร้อย ไปห้องเย็นดับจิตเลย อันนั้นก็มี เนี่ย เฮาลองไปผ่อ แต่ก่อนท่านพระเดชพระคุณ ท่านเจ้าคุณพระศรีธรรมนิเทศ เปิ้นมีพระภิกษุสามเณรอาสาไปเยี่ยมคนไข้ต๋ามโรงพยาบาลเนาะ เฮาตี้ได้ยินข่าว เปิ้นมีรถปิกอัพคันนึ่งสีขาวนะ อันนี้เกยหันพระคุณท่านเปิ้นไป อันนี้ก็เป๋นส่วนนึ่ง บ่าเดี่ยวเลยกลับก๋ายมาเป๋นโครงก๋านจิตอาสานะ จิตอาสา คิลานุปัฏฐากนะ พระเจ้าพระสงฆ์ นี่ก็มีโครงก๋านดีๆ ขึ้นมา เนี่ย ครูบาอาจ๋ารย์บางรูปบางต๋น แต่ก่อนเปิ้นเดินทางมาล่วงหน้าเฮาแล้ว เฮาก็พยายามเอามาเป๋นเนติแบบอย่างแนวตาง ทุกอย่างอยู่ในสังคมแห่งก๋านอยู่ร่วม คนตี้อายุ 45 ลงไปนี่ยังบ่ค่อยเต้าใดเตื้อนะ 45 ขึ้นมานี่โดยมากจะมีความห่วงข้องอาลัย เอาใจ๋ใส่ไปมาหาสู่ ขึ้นสู่ลงหา เพราะว่า 45 ลงไปนะ อายุต่ำกว่า 45 ลงไปนี่ เซาะว่าหากิ๋นตื่นเต้น บางคนก็เมาเหล้า บางคนก็เมาเบียร์ บางคนก็เมาเล่นก๋านพนัน บางคนก็เมาบ่าหยังฮู้ เมาเหนือเมาใต้ แอ่วแอ่วแหวงแหวง แหวขึ้นแหวล่อง หวือขึ้นหวือล่อง แป๊ดขึ้นแป๊ดล่องอะ มีอยู่เรื่อยๆ อะ บางคนค่ำมาแลงมาก็บ่ได้ออกบ้าน ก็ตึงอยู่ไหนบ่ม่วนอะ เป๋นควัดควัดแควัดแควัด ควิดควิดแควัดแควัดนะ มันตึงอยู่ไหนบ่ม่วน ขอหื้อได้ออกนะ ขอหื้อได้ไป เปิ้นฮ้องว่าโรคจริต โรคจิตชนิดนึ่งอย่างอ่อนนะ บางคนเป๋นอย่างอั้นแต๊ บางคนนี่ โอ้ ลุกเยียะก๋านทำงานมา ปี้น้องชาวบ้านรอบนอก รอบเมืองก็เหมือนกั๋น วันใดก็บ่ได้กึ๊บ มันตึงอย่างว่าอยู่ไหนตึงม่วน ขอหื้อได้กึ๊บ ตั้งข้อสังเกตแต่ก่อน ป้อแม่อาตมาภาพ หรือคนบ้านใก้เฮือนเคียงแต่ก่อน เปิ้นไปก๋านไปงาน แล้วกี่เข้างานแล้วรถมาฮับพ่อง ไปกับรถ เอาคนไปก่อสร้างห้างแป๋ง อันนั้นเปิ้นกี่เข้างานไปห่อข้าวไปละ แม่บ้านเปิ้นก็จะนึ่งข้าวเผาไฟห่อข้าวไปเรียบร้อย เอาถุงห่อข้าวไว้ ป้ออาตมาภาพก็เหมือนกั๋น เปื้อนป้อเซลล์แม่เซลล์ เปื้อนเซลล์ของป้อเปิ้นก็มาจุกั๋นนะ วันนี้ไปเป๋นกรรมกรก็ได้ วันนี้ไปเป๋นอะหยังได้หมด เพราะสารพัดช่างเหมือนกั๋นนะ บางทีก็ไปขึ้นกระเทียม เอากระเทียมขึ้นรถ จะลงไปกรุงเทพฯ ไปขายหอมกับเปิ้น เปิ้นฮ้องว่ากรรมกรเนาะ มาอยู่แถวตางรถไฟละปูนน่ะ แล้วแต่จังหวะ เปิ้นบ่อยู่บ่ดายนะ เอางานนึ่งจับงานนึ่ง วันนี้ไปไหนไปขึ้นหอม วันนี้จะไปหลายวันเน่อ แม่มึงซักผ้า เฮาก็มารีดผ้าจ้วยแม่ รีดผ้ารีดครัว ชุดเมืองนะ ป้อเปิ้นบ่ใจ้แต่งชุดหวือหวา ไปต่างหอม ไปอันแบกหอมเนาะ กรรมกรเนาะ ไม้กระดานแผ่นเดียวเด้อ แบกขึ้นแบกล่อง แบกขึ้นแบกลง รถหกล้อไปขายหอมไป บางทีก็ไปเป๋นเกิ่งเดือน บางทีก็ไปเป๋น 10 วันซะ หมดก็ปิ๊กอะ มาเอาแถมใหม่ คนตังละปูนนี่เปิ้นไปซื้อหอมตังจ้อแลอย่างพวก อันเนี้ยเป๋นวิถีชีวิตชุมชนตี้เปิ้นจ้วยกั๋นไปนะ เจ้านายเปิ้น เจ้านายจ้าง บ่ใจ้เจ้านาย บางทีก็ไปต่างเฟืองนะ เฟืองไปส่งหอม ซื้อเฟืองตังไหน เอามาส่งตางบ้านโฮ่ง เปิ้นปลูกหอมไหนเขามาสั่งลอ รถหกล้อสมัยก่อนนี่เปิ้นฮับจ้างต่างเฟืองเต็มลำรถแหละ ไปเอาเฟืองตังตี้เปิ้นเยียะไฮ่ใส่นากั๋นนะ หน้าหอมก็ไปขึ้นหอม บางทีก็ไปขึ้นของขึ้นรถไฟเนี่ย แล้วแต่เปิ้นจะจ้าง เปิ้นถึงมาเซาะหาละคนตี้เป๋นนายจ้างนี่นะ กรรมกร กรรมกรแบกหามสามล้อนะ บ่าเดี่ยวมีละ ใผใค่แบกละบ่าเดี่ยวนี้นะ เพราะว่ามันหนัก ก็อำเภอป่าซางนี่ก็มีอยู่ สถาบันพระบาทป่ามุ่นบ่อหินนี่ก็ไปแถวอำเภอป่าซางนี่ขึ้นหอม รถหกล้อลุกตังใต้มาก็มารอเอาของตังเหนือล่องลงไป กะหล่ำเอาหมดอะ คนตี้เปิ้นบ่เกี่ยงก๋านเกี่ยงงานนะ อันนี้ก็ถือว่าบางคน เพราะฉะนั้นจะไปท้อแท้ท้อถอย ท้อได้แต่อย่าถอยนะกะ ถ้าถอยก็ต้องถอยป้ายแดงนะญาติโยม เพราะฉะนั้นถือว่าเฮาต้านตังหลายได้สะดุ้งตื่นมืนต๋า บางต้านเป๋นเจ็บไข้ได้ป่วยก็บ่ต้องไปอู้นักนะ หมอเปิ้นว่าจาใดก็ไปต๋ามนั้น แต่ตางตี้ดี อโรคยาปรมาราภา ความบ่มีโรคเป๋นลาภอันประเสริฐนะ ฮักษาตั๋วหื้อดี ป้องกั๋นดีกว่าฮักษานะ ฮักษามันเป๋นแล้วมันแก้ยากนะ โรคหั้นโรคนี้เฉพาะตาง พยายามฮักษาสุขภาพก๋าย วาจ๋า จิตใจ๋หื้อมันดี ทุกคนมีก๋านเกิด มีก๋านแก่ มีก๋านเจ็บ มีก๋านพลัดพราก มีก๋านต๋ายเหมือนกั๋นหมด อย่างบางทีอาตมาภาพไปเตสน์ธรรมงานศพอะ บางทีก็มาตึงวัน บึดนึ่งก็ศพคนเฒ่า บึดนึ่งก็ศพคนก๋างคน บางเทื่อก็ศพวัยรุ่น บางคนก็คนใก้กั๋น เมื่อไปเมื่อมายังอู้จ๋ากั๋น ใก้จะต๋ายอู้ก็บ่ได้ ล้มหายต๋ายจาก ดีๆ แข็งแรงอยู่แต๊ๆ แต่งเนื้อแต่งตั๋วจะไปวัดไปวา ไปวัดไปวามาแล้วไหว้พระ ฟุบขำโต๊ะขำตั่งก็มี ตระกูลเจ้า ตระกูลนาย ตระกูลคนตุ๊กข์ยากจ๋นต๋ายเหมือนกั๋นหมด บางคนก็เป๋นพยาธิ อยู่โฮงพยาบาลหลายวันนะ บางคนนัดจะสืบจะต๋ากับอาตมาภาพ วันนี้ก็นัดต๋า เข้าโฮงยาตะวาไปแล้ว วันนี้ขอเลื่อนไปก่อนนะ คนเฒ่า คนตี้เปิ้นจะมาทำพิธีสืบจะต๋าก็บ่ได้มา ขอเว้นไปก่อนก็บ่เป๋นหยัง วันนั้นมาก็เป๋นวันเสียเหีย วันเสียประจ๋ำเดือน เฮาก็บ่นิยม ก็มาก็ปอเตี้ยงป๋ายแล้วเหีย เฮาก็บ่ทำนะ เพราะฉะนั้นบางคนก็มาบ่ฮู้เรื่องฮู้ราว เรื่องก๋านประเพณีพื้นบ้านล้านนาต้องทำก่อน 10 โมง งานมงคลทุกชนิดเอาก่อน 10 โมงเป๋นเก๋ณฑ์ บางทีว่าวันเสียมันจ๋นแล้วไป เฮาเยียะบ่ได้วันอื่น เฮาว่าเฮาก็ต้องเอายามแป๊วัน ทำอะหยังก็แล้วแต่หื้อมาโวยหน่อยนะ ก่อน 10 โมงไว้เป๋นหลักนะ ก่อน 10 โมงไว้เป๋นหลัก สืบจะต๋า เปิ้นก็มีขันข้าวเนาะ แต่ละวัดเปิ้นก็บ่เหมือนกั๋น แต่ตี้นี่ต้องมีขันข้าว มีขันครู ถ้าจะปังสุกุลก็มีผ้าขาวดำ ผ้าขาวเนี่ย อันนี้เป๋นตี้เปิ้นปฏิบัติกั๋นมา สืบๆ กั๋นมา บางคนจะมาปกธาตุ ธาตุน้ำ ธาตุดิน ธาตุลม ธาตุไฟ บ่ดี ล้มเนี่ย ม่วน เปิ้นไปดูมด ดูหมอ ดูหมอเมื่อ ขอนกระด้าง เป๋นหั้นเป๋นนี่ โอ้ เอาสวยมาอย่างเดียว จะมาปกธาตุนะตุ๊เหรอ เฮาก็ว่าเอาหยังมาพ่อง พุทโธ ธัมโม สังโฆ มีเป๋น 12 รายก๋านพุ้นน่ะ ต้องไปเตรียมของมาก่อนนี่เนาะ บางทีอี่แม่บ่สบายนะ อี่ป้อบ่สบายนะเนี่ย มันบ่ถาม ไปถามหมอ เปิ้นหื้อไปปกธาตุตี้วัดจั๊งกำไว้น่ะ เฮาก็มาบ่อีก 10 โมงอะ บางเตื้อนะ บางทีก็มา จะมาปกธาตุ เอาคนป่วยลุกโรงพยาบาล โอ้ ต้องไปดาเครื่องมาเสียก่อน ดาบางคนก็บ่ใจ้ฮู้เรื่อง พระเณรบางรุ่นใหม่เนี่ย เณรพร้อมแล้วก็ อาหารพร้อมหรือยัง พร้อมแล้ว ก็ดาข้าวกั๋นน่ะ เนี่ยใดเป๋นดา เออ บ่ฮู้เรื่องอะ ต้องไปว่ารายละเอียดแถมเนี่ย ลูกเต้าเหล่าหลานบางคนไปดาข้าวแล้ว เตรียมข้าวแล้ว เตรียมกับข้าวก่ะ ตักแก๋งใส่ถ้วยก่ะ ตักแก๋งก็เหมือนกั๋นครับพ่อนะ บางคนเนี่ย ปากองคลงอะนะ เปิ้นฮ้องปากองคลง ปากทัพพีกระบวยนะ ทัพพีกระบวย ปากองคลงนี่เปิ้นว่าทัพพีกระบวย บางคนนี่บ่ใจ้ฮู้เรื่อง ตักแก๋งก็ตักกุด ปุดโธ่ ตังก๋างโฮง พอยังบวกตี้เปิ้นหาป๋าแล้วมันได้งมแล้วนั่นนะ มันตึงบ่เคาะ มันตึงบ่อัน เปิ้นฮ้องว่าเกลี่ยเกลี่ย หรือบ่เคาะหื้อมันต้อมๆ หื้อมันดีน่ากิ๋น เสร็จแล้วก็เหียฟึ่นนะ ครกหม้อไหทะไหลปาก บางทีในครัวนะพ่อเต๊อะ เขียงครกนะ ครกเขียงหม้อไหทะไหลปาก มีดพร้า ก็เก็บหื้อมันเรียบร้อย เครื่องปรุงอาหารเนี่ย ใส่เป๋นถ้วย เป๋นจ๊อน เป๋นเฮาะ เป๋นกระป๋องกระปุก อย่างว่าก็น่าดีนะ หม้อนึ่งไหข้าว อ้าปากตอวอแต๊แว่ แขวน เอาไว้หื้อมันเป๋นตี้เรียบร้อย เปิ้นจะไปก๊าไปขาย เปิ้นบ่ใจ้หาคาหม้อคาไห กาละมังถังเป กิ๋นไปก๊าไปขายนะ เรื่องเล็กๆ น้อยๆ จ๊อนคาถ้วย เปิ้นก็บ่ใจ้หาหื้อเยียะหื้อคว่ำหมดนะ ป้อแม่จะไปเซาะว่าหากิ๋นกับป๋ากับปู๋กับต้งกับนายนะ ปอแป๋งถ้วยวันจันทร์จ๊อน ป้อเปิ้นจะมาผ่อนะ ไปตกจ๋ำไปเยียะหั้นเยียะนี่ เกี่ยวกับ เปิ้นฮ้องว่าพรานเบ็ดพรานป๋านะ เอาไปเยียะ จะไปทำอันนั้นอันนี้ ไปเซาะว่าหากิ๋นไว้เต๊อะเนาะ เปิ้นบ่หื้อเอาคว่ำ เปิ้นบ่หื้อหงายถ้วยหงายจ๊อนมาหยังไว้ คาถ้วยคาจ๊อนหยังไว้ เรื่องนิดๆ หน่อยๆ เป๋นเรื่องตี้วิถีชาวบ้านเปิ้นทำกั๋น อันนี้ถือว่าเฮาต้านตังหลายได้ฮู้ได้เข้าใจ๋ ก็นำไปเป๋นเนติแบบอย่างแนวตางในก๋านดำเนินชีวิต วันนี้เฮาต้านตังหลายได้สะดุ้งตื่นมืนต๋าตี้ฮู้แล้วว่าธรรมะอันเป๋นกำสอนในตางพระพุทธศาสนา เอามาปรับใจ๊นะ ธรรมะเป๋นเครื่องระงับวิตก ยกระดับจิต พิชิตนิวรณ์ ถอนทิฐิ ระงับวิตกก็ขอคือดับความกังวล หมายถึงความกังวลเป๋นปฏิปักษ์ กังวลเรื่องต่างๆ อยู่เสมอ ทำหื้อเกิดความเครียด เป๋นตี้มาแห่งโรคภัยไข้เจ็บหลายประก๋าน วิตกกังวลนี่นะ เกิดโรคเครียด โรคประสาทเป๋นต้น แต่กระแสเสียงธรรม น้ำธรรมกำสอนตี้ต้านก่ำลังฟังอยู่ขณะนี้ ขอเป๋นก๋ำลังใจ๋ เป๋นหลักใจ๋หื้อทุกคน จ้วยประคองจิตหื้อหยุด บ่หื้อหลงใหลคลั่งไคล้ บ่ติดหั้นติดนี่ แม้กระทั่งนับถือพระพุทธก็บ่ต้องไปสะดุดทองคำ นับถือพระธรรมก็บ่ต้องไปถูกใบลาน นับถือพระสงฆ์บ่ต้องไปหลงลูกจาวบ้าน ปลุกใจ๋หื้อเกิดสติความระลึกได้ ปัญญาฮู้แจ้งแทงตลอด ยกระดับจิตก็หมายความว่าธรรมดาคนทั่วไปใจ๋บ่มั่นคง บางเตื้อก็ใจ๋ดี บางทีก็ใจ๋ดำ บางเวลาก็ใจ๋ต่ำ บางโอกาสก็ใจ๋สูง ใจ๋ดี ใจ๋ดำ ใจ๋ต่ำ ใจ๋สูง ใจ๋มืด ใจ๋มัว ใจ๋หลง ใจ๋ไหล ใจ๋ลอย สิ้นคิด อัตวินิบาตฆ่าตั๋วต๋ายนะ ซึ่งเป๋นจิตตี้มีปัญหา ถ้าบ่รีบแก้ไขจะตกต่ำทะเลถลำ เข้าดินเข้าหญ้า เข้าเปอะเข้าโคลนไปหมด สู่ความสกปรกขุ่นใจ๋ ใจ๋สลายเป๋นถังขยะ ก่อหื้อเกิดความหมักหมมตางอารมณ์ขึ้นมา ฉายความบึ้งบูด ชอบบูดในต๋อนเจ๊า ชอบเน่าในจอนเพล ชอบเหม็นในต๋อนค่ำ หน้าคว่ำตลอดกาล เพราะฉะนั้นผู้ใดมีนิสัยเช่นนี้ควรแก้ไข อย่าปล่อยทิ้งไว้เลย จักเป๋นอันตราย โซ่ต้องแก้ กุญแจต้องไข ใจ๋ต้องข่ม อารมณ์ต้องรู้เท่าทัน กระแสธรรม กระแสเสียงธรรม กระแสน้ำธรรมกำสอน จะเป๋นเครื่องกรองอารมณ์ แปรกระแสจิต โดยทำจิตหื้อเป๋นน้ำใส ทำใจ๋หื้อเป๋นน้ำเย็น ธัมโม ระหะโท อะกัตถะโม ธรรมะประดุจห้วงน้ำที่เย็น ชำระอาบใจ๋ ช่วยชำระจิตใจ๋ให้สะอาดเยือกเย็น ประก๋านตี้สาม พิชิตนิวรณ์ นิวรณ์ก็คือกิเลสเครื่องกั้นใจ๋ บ่หื้อติดต่อกับความดี อุปมาเหมือนสวิตช์ไฟตี้เปิดไว้ ตี้ปิดไว้ ย่อมกั้นกระแสไฟบ่หื้อวิ่งไหลลงไปในหลอดได้ฉันใด นิวรณ์ก็กั้นกุศลบ่หื้อเข้าเถิงหัวใจ๋ ประก๋านตี้ห้า กามฉันทะ ได้แก่ความรักใคร่ จิตใจ๋ผูกพันในอารมณ์ตี้ชอบใจ๋ รูปสวย เสียงเพราะ รูปเสียงกลิ่นหอมนะ อารมณ์ดีนุ่มนวลเนี่ย พยาบาท มุ่งคิดปองร้ายคนนั้นคนนี้ ถีนมิทธะ ง่วงซึม ง่วงนอน คนเศร้าซึม รับประทานอาหารนักเกินไป กิ๋นนักก็ใค่หลับ กิ๋นน้อยก็ต๊องฮ้องอกอัก อกอักนะ ประก๋านตี้สี่ อุทธัจจะกุกกุจจะ ความฟุ้งซ่านรำคาญใจ๋ อันเนื่องมาจากก๋านได้ประสบสิ่งบ่ถูกใจ๋ วิจิกิจฉา ความลังเลเก้กัง บ่แน่ใจ๋ บ่ชัดเจนในเรื่องธรรมหลักปฏิบัติ เพราะฉะนั้นฟังน้ำฟังธรรมแล้ว ตั้งใจ๋ฟัง ตั้งใจ๋จ๋ำ ตั้งใจ๋ปฏิบัติ ได้บ่ได้ก็ว่ากั๋นไป ก๋านฟังธรรมเหมือนก๋านสร้างถ้ำไว้ในหัวใจ๋ ฟังไปฟังไปเกิดปัญญา ใจ๋เหมือนถ้ำ ธรรมะเหมือนถ้ำคอยกำบัง หูคอยฟัง ใจ๋คอยคิด จิตสว่าง มโนปุพพังคะมาธัมมา มโนเศรษฐา มโนมยา เพราะฉะนั้นญาติโยม ใจ๋เฮาทุกคนมันบ่ใจ้อยู่กับตี้ บางเตื้อก็เป๋นมาร บางก๋านก็เป๋นเตวดา บางเวลาก็เป๋นยักษ์ บางพักก็เป๋นพรหม บางอารมณ์ก็เป๋นพระ บางขณะก็เป๋นพาล นี่คือสันดานของใจ๋ บางครั้งใจ๋ดี บางทีใจ๋ดำ บางคืนใจ๋ตกต่ำ บางวันใจ๋สูง จิตใจ๋เฮาถ้ามันบ่ดีก็เหมือนแมลงวันชอบของเน่า ถ้ามันดีก็เหมือนแมลงเผิ้งตี้ชอบของหอม อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังทุกท่าน ใจ๋ค้างหื้อสอย ใจ๋ลอยหื้อดึง ใจ๋ตึงหื้อผ่อน ใจ๋ฮ้อนหื้อเย็น ใจ๋ค้างหื้อสอย ใจ๋ลอยหื้อดึง ใจ๋ตึงหื้อผ่อน ใจ๋ฮ้อนหื้อเย็น เวลาใดทำใจ๋หื้อผ่องแผ้ว เหมือนได้แก้วมณีอันมีค่า เมื่อใดใจ๋ไร้ราคา เป๋นราคีเหมือนแก้วแตกแหลกรานเอยนะ สติมาปัญญาเกิด สติเตลิดจักเกิดปัญหา ญาติโยมสาธุชนท่านผู้ฟังตังหลาย น้ำธรรมคำสอนจากรายก๋านเสียงธรรมรับอรุณภาคเจ๊า สาธุชนฟังอยู่จุดไหนโมงใด โทรเข้ามาทักทายกั๋นได้เน่อ เวลาเตื้อแหม 7-8 นาที ทักทายกั๋นผ่อ ว่าเป๋นจาใดพ่องเจ๊าวันนี้ สะดุ้งตื่นมืนต๋า จักไปตางใด จักทำก๋านตางใดก็ 0861875325 0861875325 โทรเข้ามาได้เน่อ รายก๋านนี้เป๋นส่วนนึ่งตี้เป๋นก๋ำลังใจ๋หื้อทุกคนตี้อยู่ตางบ้าน สะดุ้งตื่นมืนต๋ามาแล้ว เป๋นจาใดพ่อง จะไปตางใด บางท่านก็หมอนัด บางท่านก็จะต้องไปขึ้นล่องต้องเตียว ก๊าก๊าขายขาย ไก๋ๆ ใก้ๆ ก็ขอหื้อสำเร็จ พระพุทธังล้างหน้า พระธัมมังล้างตุ๊กข์ พระสังฆเจ้าเพิ่มสุข ยาตรายามี ของขวัญตี้วิเศษสุดในทุกๆ เจ๊าของวัน เจริญปอน เจริญปอน ไหว้สาเจ้า จากไหนเอ่ย มาลัย บ้านลุก ตำบลเสนคร จังหวัด อำเภอแจ้ห่ม จังหวัดลำปางเจ้า ฟัง ก่ำลังได้ฟังก้า ฟังมาเมินละเจ้า เป๋นพลังเงียบแต๊ เจ้า หันหูต้านพระครูเจ้า อัน ในเฟซเจ้า ในเฟซปี้น้องนะ ในโทรศัพท์น้องเจ้า เจ้าเนี่ยมาจ้าง อ๋อ อัน ปริญญาเอก ปริญญาเอกวัดราษฎร์นั่นน่ะนะ เจ้า อ๋อ ท่านโมทนากับแม่ บ้านหยัง อันอยู่ไหนก่อ อยู่บ้านลุก ตำบลเสนคร อำเภอแจ้ห่ม จังหวัดลำปางเจ้า อำเภอแจ้ห่ม แม่ลัย แม่ลัยเนาะ เจ้า ฟังเป๋นดีก็โมทนาเป๋นก๋ำลังใจ๋หื้อแม่เน่อ เจริญปอน เจ้า อยู่แจ้ห่มปู้นน่ะ พดไปเผื่อแจ้ห่ม ปี้น้องเจียงใหม่ ดอยสะเก็ดลอ โทรเข้ามาเน่อ 0861875325 โยมแม่สมบ้านสบขาเนาะ เจริญปอนโยมแม่สม สบขาหางดง เจ้า พระอาจารย์เจ้าต้าน ฟังอยู่เนาะ เจ้า พระเจ้านี่เปิดเพลงเป๋นก๋ำลังใจ๋หื้อเน่อ เจ้า ม่วนเจ้า เดี๋ยวเปิ้นคนว่า โอ้ ต้านมหามาดีก็เปิดเพลงหื้อฟังไง บ่ใจ้นะ เปิดดีเจ้า มันอารมณ์ดีเจ้า มันเป๋นเพลง มันมีสมาธิ มันมี เป๋นเพลงธรรมะ สมาธิเจ้า เจ้า น่าเก่า โดย เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อแม่เน่อ เจ้า เจ้า ก๋ำลังใจ๋หื้อต้านเน่อ เจ้า เจริญปอน ปี้น้องหางดงก็มาแล้ว ดอยสะเก็ดว่าจาใด สันก๋ำแปง แม่ออนว่าจาใด สันทรายว่าจาใด แม่ริมว่าจาใด 0861875325 โทรเข้ามาเน่อ ปี้น้องบ้านต้อเมืองลังว่าจาใด โทรมาเน่อ บ่โทรก็บ่เป๋นหยังนะ ทักทายบ่ได้เนาะ 0861875325 หลายรสหลายหลาก เพราะว่าชอบแก๋งแคกับยำผักแบบเมืองๆ เนาะ เฮายำผักกาดดองตี้ปื้นกาดหลวง เฮายังหันโยมคนตังสารภีเนี่ย เปิ้นยังยำใส่ข่าใส่บ่าเขือเนาะ ซอยย่อยซอยย่ำนะ เจริญปอนแม่คำนวณ เจ้า กราบไหว้สาเจ้า ต้านพระมหา เสียงไปเถิงปู๊นได้เนาะ เจ้า ชัดเจนดี เจ้า ก็มีหัว เจ้า ก็มีหัว ชัดเจนดีเจ้า วันจันทร์กับวันศุกร์เนาะ ติดต๋ามฟังกั๋น เจ้า เจ้า ก็มีหูต๋ามเนาะ เจ้า เจริญปอนเน่อ เจ้า กราบไหว้สาเจ้า เจริญปอนแม่อันคำนวณปู๊นแจ้ซ้อน แม่น้อยสันข้าวแคบ เจริญปอนแม่น้อยสันข้าวแคบเนาะ โอ้ หลุดไปละ แม่จรูน เจริญปอนแม่จรูนเนาะ ไหว้สาเจ้า ฟังกั๋นอยู่เนาะ ฟังอยู่นะเจ้า เข้าใจ๋ดี เป๋นก๋ำลังใจ๋ เจ้า แม่จรูนเนาะ เจ้า สาธุ อยู่กั๋นได้ เบอร์มันขึ้นมานี่เหรอ อ๋อ เจ้า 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 เป๋นก๋ำลังใจ๋หื้อทุกคนเน่อ เนี่ยนะครับ อัน อาจจะไปก่อนวันงานเจ้า ได้เลย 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 เจ้า หรือว่าจะโอนไป เอ๊ะ จะร่วมอะหยัง แล้วแต่ท่านจะนะเจ้า เจ้า ได้เลย ได้เลย เจ้า โมทนา สาธุเจ้า เจ้า อ้าว เจริญปอน ไหว้สาเจ้า 4671 ตัง 4671 ตังใดนี่ อันนี้โทรจากไหน ห้วยไซเจ้า อ๋อ ห้วยไซ เจ้า ห้วยไซเหนือ ห้วยไซใต้ ห้วยไซเหนือเจ้า วัดศรีชัยชุม ศรีชัยชุม วันนั้นปี้น้องห้วยไซก็มากั๋นจะหลายเหรอ จ้ะ เปิ้นมาตานกั๋นเป๋นลำ หลายลำรถอะ เออ ห้วยไซได้เจ้า ห้วยไซศรีชัยชุมนะ บ้านหนานป๋องเนาะ อ๋อ เจ้า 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 พระพัฒน์เนี่ย พระวัดชัยพัฒนาปาลีอะ เจ้า อัน เออ วันตี้ 31 นี่วันเกิดตุ๊ลุงกะเจ้า ทำบุญคล้ายวันเกิดตี้เกย จริงๆ ทำบุญมีธรรมสัญจรโดย อ๋อ เจ้า เจ้า มีโอกาส ตุ๊ลุงไปวัดบางสิงห์คำกะเจ้า ไปวันตี้ 21 อ๋อ ยังว่านะ แต่ตุ๊ลุงเลย เจ้า ไปหลงอะ ไปหลวงน้อยเหรอ ตุ๊เจ้างามเปิ้น ตุ๊เจ้างามเปิ้นเอาไป 22 ตุ๊เจ้าบ่งามเปิ้นเอาไปก่อนล่วงหน้าวิวะ เปิ้นว่านะ เจ้า เจ้า หมดเวลาลงแล้วแม่ มาโมทนาตวยเน่อ เจ้า อ้าว เจริญปอน รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา อายุ วัณโณ สุขัง พลัง ธัมมเตสนา ตานัง โหตุ โน นิจจัง วะจิตใน โลกิยธรรม โลกุตรธรรม จุดเชื่อมที่นำ เจริญสมาธิใจ โคตรภูญาณ เชี่ยวชาญมั่นคงสดใส ปัจจัตตังใช้ อธิบายถ่ายทอดให้เห็น ตระภูญาณ สิ่งที่พระองค์ทรงรู้ แต่ไอน์สไตน์ไม่รู้เหมือนมองไม่เป็น วิทยาศาสตร์ไม่อาจพิสูจน์ประเด็น พระองค์ทรงเห็น เพราะอยู่ในญาณชั้นสูง รู้แจ้งแจ่มชัด การเปลี่ยนแปลงยิ่งนัก กฎพระไตรลักษณ์ ทักนำใจปรับปรุง กายนอกกายใน แยกได้ปัญญาจะรุ่ง มัคคญาณเรืองรุ่ง เข้าเขตโสดาบัน พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระชินสีห์สัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรม รับอรุณภาคเจ๊า ตางสถานีวิทยุ FM ละปูน 101.25 เมกะเฮิรตซ์ บ้านป่าซางอินทขิล วิทยุ 106.25 เมกะเฮิรตซ์ คนป่าซาง อำเภอป่าซาง บ้านป่าซางอินทขิล พร้อมกั๋นสองคลื่น ในเมตต๋าของดีเจเอ ประเสริฐ สุวรรณนวล ถวายเวลาหื้ออาตมาภาพทุกวันต๋อนเจ๊า และก็ตะวานี้ขอสุมาอภัย เพราะว่าได้เดินทางไปจังหวัดน่าน จังหวัดแป้ ไปน้อมเกณฑ์เวรถวายเตียนพรรษา วิทยุไนน์ตี้วันเรดิโอ อำเภอเมืองเจียงใหม่ 91.00 เมกะเฮิรตซ์ เมืองเจียงใหม่ 98.00 สันก๋ำแปงเรดิโอ และก็ 101.25 แม่โจ้เรดิโอ อำเภอสันทราย ปี้น้องตี้ได้ยินได้ฟังตลอดจ๋นเฟซบุ๊กไลฟ์สด เมื่อตี 5 เถิง 6 โมงนั้น จัดรายก๋านตี้คลื่น 104 เมตต๋าในวัดฝายหิน ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ วิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เจ๊าวันนี้ หันเปิ้นเปิดลิงก์ ฮับลิงก์อยู่ก็คงจะ ท่านพระครูวัดวังสิงห์คำก็คงจะติดศาสนกิจตี้อื่น ก็ได้จัดรายก๋านตังต่อมาในเฟซของวัดฝายหิน ญาติโยมก็ฟังกั๋นไปเนาะ 104 นี่นะ อาจจะมีเป๋นบางวันตี้เป๋น เปิ้นฮ้องว่าผลพลอยได้จากก๋านได้ฮับเมตต๋าจากครูบาอาจ๋ารย์ น้ำธรรมกำสอนของเจ๊าวันจันทร์เริ่มต้นสัปดาห์ใหม่ ตี้เฮาจะต้องฟักใฝ่ใส่ใจ๋ เดือน 10 ออกมา 2 ค่ำแล้ว ตะวานี้เดือน 10 ออก 1 ค่ำ จ๊างแก้วสู่โฮงคำ วันนี้ 2 ค่ำเป๋นวันจันทร์ เป๋นวันเสน่ห์ ตี้เฮาต้านตังหลาย อาจจะกระทำบำเพ็ญสิ่งตี้ดีตี้งาม สำหรับท่านตี้เกิดวันจันทร์เนาะ ท่านตี้เกิดวันจันทร์ชอบกาตางกามารมณ์ นิสัยอ่อนโยน อ่อนโยน มีเสน่ห์เจ้าชู้ คนเกิดวันจันทร์หากิ๋นกับกำอู้ เป๋นคนเจ้าชู้ ชอบมีเมียหลาย คนง่ายใจ๋ดี นี้ฮักปี้น้อง ฮักปี้ฮักน้อง เปื้อนฝูงเดือดร้อน เป๋นสะปะได้สบาย เจ้านายแม่นายเป๋นคนหัวสมัย ชอบก๊าขายหลายล่อง นิสัยขี้อู้ เจ้าหมู่ก่อฮักก่อหุง จิตใจ๋สุขุม นี้ฮักความถูกต้อง คนเกิดวันจันทร์นี้ปากหวานอ่อนน้อม ชอบอู้หวานล้อมและเอาใจ๋คนเก่ง หอม แหมกำเดียวระดับอาเซีย ได้เมียขี้ข้าง คนเกิดวันจันทร์เป๋นคนมีเสน่ห์สำหรับก๋านกระทำคุณงามความดี อันนี้ญาติโยมสาธุชนท่านผู้ฟังตังหลาย เฮาต้องมีความเจริญก้าวหน้าไปด้วยสิ่งอันพึงปรารถนา ก็คือมีความลุกขึ้นทำก๋านงาน ขยันเป๋นนิจนะ ต้องเป๋นผู้ขยันในก๋านทำงาน วันนี้วันจันทร์เนาะ เป๋นผู้ขยันย่อมนาได้ทรัพย์ พระพุทธังล้างหน้า พระธัมมังล้างตุ๊กข์ พระสังฆเจ้าเพิ่มสุข ญาตราญามี สวัสดีมีชัย อิติปิโสภควา พระพุทธัง พระยอดแก้ว พระพุทธเจ้าเกิดแล้ว อิติปิโสภควา พระธัมมัง พระยอดแก้ว พระธรรมเจ้าเกิดแล้ว อิติปิโสภควา พระสังฆัง พระยอดแก้ว พระสังฆเจ้าเกิดแล้ว อิติปิโสภควา ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านพุทธ